สบายดี สวัสดีพ่อแม่พี่น้องเอฟซีหมดซุคน สบายดีที่สะแหม สวัสดีจ้า ยินดีต้อนรับเข้าสู่ช่องปูนาปูใจจ้า มื้อนี้ปูนาปูใจสิเดินทางไปบ้านน้องมิกจ้ะทุกคน จะพาหลานไปเล่นนำ สิพาหลานไปเล่นนำพี่น้องเพิ่นเนาะ ไปยามญาติเนาะ อยู่บ้านน้องมิกจ้า เดี๋ยวบุญบ้านเดี๋ยวเจอกันเลยทุกคน ไปไป โอ้ ตอนนี้กำลังขี่รถเนาะ กำลังฮอดบ้านลอนสาดจ้า ไปทางบ้านลอนสาดจ้ะทุกคนเด้ เย้ ไปบ้านน้องมิกเนาะ พาสะฝนไปยามย่าเพิ่น เป็นบุญบ้านแน่พี่น้อง บุญบ้านน้องมิกจ้า ทางอันโพนทองเฮานี่เนาะ ปูนาปูใจเข้ามาทางหลัก 6 บ้านลอนสาดจ้ะ นี่ทางไปเนาะ ปูนา ปกติมันสิเข้าทางบ้านโนนสว่างก็ได้เนาะ แต่ว่าปูนาก็เลยพามาทางหลัก 6 ทางมันก็สิดีอยู่หน่อยหนึ่งเนาะ ก็เลยพักได้มีไปตอนไปหยังลาว ลาวก็สิเฮ็ดข้าวปุ้นสู่กิน มันจะได้ไปเบิ่งกันเลยทุกคน มื้อนี้ซ้ำสิออกงานเนาะ ประมาณที่ 14 ปูนาปูใจก็ขึ้นไปอุบลน่ะจ้า ไปหาซอกงานเฮ็ดก่อน ไปอยู่อุบลคือเก่าพี่น้อง เพิ่นมาใส่เมือมื้ออื่นที่ 10 เลย แต่ว่าวันที่ 13 มีงานหมู่บุญบ้านหรือว่าร้องนี่แหละ เดี๋ยวจั่งว่ากันเนาะ ไป เอาเดินทางต่อเลยจ้า let's go เดี๋ยวได้พักได้มีไปฝากขับมอไซค์ไปเองเนาะทุกคน ทางก็ดีแน่หน่อยหนึ่งล่ะ ไป เดี๋ยวเจอกันอยู่บ้านน้องมิกแล้วจ้าทุกคน น้องมิกน้องจ้า ฮอดแล้วจ้า สาวเมื่อยอยู่บ่ขี่รถ มาอุ้ม คนก็หลายอยู่เนาะทุกคน พอคือเหรอ ได้เฮ็ดข้าวปุ้น เอามาเฮ็ดหยังเปล่า มาฮอดจอดถึงแล้วเด้อ ม่วนอยู่บ่แม็ก เที่ยว ม่วนบ่ขี่รถ หัวเลยอยู่ แม่มึงก็พากูไปเข้าทางพุ่นๆ โอ้ย เนี่ยเมื่อแล้ว หาแต่งแล้วสปา แล้วบอกว่าเอาไปกำลังมาหอด โอ้ยเงินเดี๋ยวมีคนอยู่บ่ ข้าวปุ้นเอาไปแต่แสบเนาะ สามคน จะแสบเนาะข้าวปุ้น เออ กิน โอเค บ่ยาก เดี๋ยวเขาแต่งมาก็ได้ ไหนเด้อ โอเค แกงให้อยู่ ฮอดแล้วเด้อทุกคน คนก็หลายอยู่เนาะ แม่ ไงจะบอกหน้า หางานเลยติฝน โอ้ย มันคืออะไรดิ ยังไงล่ะ ช่วงกลาง มาอยู่นี่เด้อ ยังไงล่ะ เด้อทุกคน กินข้าวปุ้นจ้า มาฮอดบ้านเนาะเด้อ น้องมิกน้องใจจ้ะทุกคน บ่ได้มีเงินนิดใดมา กินข้าวปุ้นอยู่แซ่บๆ เด้อทุกคน มาสิ เปิดโทรศัพท์ให้เพิ่นแหน่ เออ เออ ฮอดแล้วเด้อ ฮอดไปกินหมดเด้อพี่น้อง บ้านน้องมิก เนี่ย มันมีหมอลำซิ่งเลยเด้อทุกคน ไป ไปเบิ่งอยู่บ่ ไม่อยากเลยนะ อันเก่าเนี่ยสาวน้อยล่ะฟันอันเก่า เออ แต่ว่าหันบ่หกกัน เสียงอะไรนะ จะพูดออกไป สาวน้อยล่ะฟันภาษาบ้านเฮาบ่ คนนะครับ นี่ภาษาไทย ภาษาลาว สาวน้อยล่ะฟันภาษาลาวเนาะ ภาษาไทย แล้วก็จะเข้าไปใหม่ มีหกคน ทุกคนได้หลายคนนี่ เออ แม่ต้องออกว่า ออกเดือน เดือนปลาย เดือนปลาย 2 เดือนนี่แหละ บางที บางทีเชื่อจะไปกินน้ำหนักเดี๋ยวนี้ แซ่บๆ จ้าทุกคน ข้าวปุ้นแบบบ้านๆ เฮาเองเนาะ เดือนปลาย เดือนปลาย กินแล้วข้าวปุ้นยังไงบ้าง นุ่ม นุ่มใส่นี่ ใส่นุ่มแต่ทีนี้มันบ่จอดสิ อ่ะ นุ่มบ่ ก็สิกิน ไปคุมที่งู โอ้ย น้ำเราจะ ดีเนี่ย เอาใหม่ เอาแต่ บ้านยังก่อนละบ้าน เอาที่ทำบ้าน บ้านกัน แต่แบบบ้านก็แต่กองไปแล้ว ไม่ได้ต้องเลย เอาไปถือนี่ให้แม่ พวกเราจะเว้ย งม ไว้เดี๋ยวเราจะมีเนาะ ผมคนนี้ก็บ้านเดียวกันเนาะ เรื่องที่สี่บ้านเท่าไหร่นะ แซ่บจ้ะทุกคน ข้าวปุ้นแซ่บเลย มาเลย เอาอยู่บ้านเนาะ เออ มันแหละ มันเป็นแล้ว บ้านน้อย บ้านน้อยคือบ้านใหญ่ นี่นะ จอยค่ะนะ จอย เอาไว้เดี๋ยวเรา ไทยดอก โอ้โห ตาม กินบ่นะ เจ้ากินบ่ บ่กิน ทุกคนบ่กิน กินไม่ได้อีกอะ น้องบัว น้องบัวไม่ได้นะเนี่ย วัดเนี่ย เนี่ยลุงจะว่าไปห้างหน้ามันใหญ่ วัด มันคือกับรอดได้อยู่บ่ ก็เลยโยนเนาะ โอ้ น้องบัวนี่คือคุณลุงสัน ลุงสัน อะไรนะ แต่ว่าน้องชาย โค้งก็สะดุ้ง สะดุ้ง มันคุณน้องบัวโชว์ออกไป โอ้ย เสียประโยชน์ ตีหลอดหนึ่งแม่บ่ได้ตี ขายมาจากมือดีเหรอ มันว่าดี โอ้ คนบ่ได้ดอกปีนี้ฮะ เออ นาเรื่องยังที่ไกลเนี่ยไปกินก่อน เออ ที่ไกล กินหรือเปล่า กินแล้ว ข้อยกิน ขายมั่วนี่ นั่นกำลังกินแล้วบางหั่นแหละ กินกระปุกออก ตักมากกว่าทันได้ซิมพุ่น เป็นไข่ไว้เนาะ เป็นไข่กอง ต้องไปอุ่น เออ มันบ่ มันเป็นสั่นใจ ตักมาหน่อยนึงมันเย็นมันก็เป็นโลด ที่ไรเรื่องหอย เออ มาเลย ทำยังไงทุกคน แซ่บดีบ่ เป็นไงจ๊ะ เออ วันนี้มาหากินไก่พี่น้อง บ้านนี้เขากินปิ้งซี้นต่อเนาะ ว้าว คุณน้าผู้ใจปิ้งมาใหม่ๆ ทุกคน แบบแซ่บนะครับ ต้มใหม่ๆ จ้ะทุกคน มาเลย ใส่บ่บอกตา กินอะไรพี่น้อง สาธุ ขอมากับข้าว ว้าว ทุกคน ครับ มา โอ้ย นี่มันกินกระดูก กินบ่ มากินกันเลย เป็นโทรศัพท์นะ มีหน้ามาแล้วมากิน ลูกเคยหัน ก็แต่เงินบนเขากินน้ำไปซื้อของกินอยู่ร้าน มันก็บ่กินข้าว เป็นไก่ หยอดหัวไปเลย ไม่เด้ บัดนี้มันเด้ บัดนี้ ต้มแล้วก็แซ่บๆ ทุกคน นัวนัวต้ม เกลียดอยู่หั่นแหละ แล้วมันเป็นหมาพร สปาเรากำลังคนเนี่ย แซ่บๆ นะทุกคน ต้มมาไม่กินข้าวเนาะ มา พี่น้องแก่มอนบ่ เราเคยเป็นไง ขอบคุณจ้า เป็นคนกินแซ่บมากสิเนี่ย ร้านใจเนี่ยครับ แซ่บกับทุกคน รู้สิ รู้สิ ครับ ต้ม ต้ม เอาไปเดี๋ยว เอาไปเดี๋ยว แซ่บจ้า น้องมิกเด้อพี่น้อง มื้อนี้มาฝากท้องที่น้องมิกจ้า บุญบ้านน้องมิก น้องมิก น้องทราย มาผักสายเหมือนกันเนาะ นี่ปูนาปูใจกำลังสิย่างไปเฮือนพี่น้องมันอีกหลังหนึ่งเนาะจ้า แต่ว่ากำลังกินข้าวปุ้นหรือว่ากินเบียร์เล็กน้อย แล้วก็เมานิดนึง ถ้าอยู่บ่ไกลเนาะ แต่ว่าตอนสิออกเมือก็สิแดดอยู่ประมาณโฮมๆ จั่งสิเข้าเมือ เดี๋ยวลุงต่อแล้วก็มานะ มาทันเสย สบายดี เมาแล้วบ่ อะ แม็กเที่ยว สบายดีเลยพี่ โอ้ย ใส่แห่แล้วสมอง ทุกคนตอนนี้เพิ่นกำลังแห่พระเบสเนาะ พอดีปูนาปูใจทันตอนเพิ่นแห่ จอย จอยเกียบจูงขาพระเบสแบบอยู่ขอนแก่นเด้ เสียดาย โอ้โห เพิ่นสิมาแห่อยู่พุ้น แห่พระเบส อยู่ไสล่ะ พาอยู่ไสล่ะ ไป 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 ไปทุกคน สาวเขาจะไปไสนี่ สาวบุญมี จ้า จ้า ไปไสต่อ อ้าว โอ้ คนละหลังเลยเด้นี่ พาทุกคนไปเจอกันอยู่งานแล้วเลยเลย บ้านน้องมิกจ้า น้องมิก น้องจ้า โอ้ย กินดูดูเด้ ก็มีคนใดอยู่ นั่นดิ มีอะไรอย่าง ไปย่างไปหาย่านี่ มันเกิดหลังนี่เขา เออ เขามาตรวจไปหานาเองอะนะ ตัวหัน โอ้ย ผู้อยู่ ตอนนี้เวลา 3 โมง 4 โมงนะทุกคน สิย่างไปเล่นเฮือนเรากันเนาะ มื้อแลงเขามีอันนั้น แต่ว่าหมอลำซิ่งจ้ะทุกคน อันนั้นเด้ จะม่วนเนาะ ดอกพระเพชรพลทองบ่ บรรยากาศตอนนี้เนาะทุกคน เรากำลังย่างเนาะเลย อู้ อ่ะ เมาอีกมื้อมื้อนี้จ้า เก็บ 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 เฮ้ย เฮ้ย ไม่เหงาใส่กระเบื้อง ตะม่วนเนาะงานแล้วเนาะ นี่มันอะบ่ โอ้ เออ แต่เย็นดี คนตอนนี้เพิ่นกำลังแห่พระเบสเนาะ แห่พระเบสเข้าวัดเนาะ คล้ายๆว่าตามศาสนาเพิ่นแหละเนาะ แห่เข้าวัดขอฟ้าขอฝนเนาะทุกคน โอ้ เป็นตะม่วนเนาะ คือมาหดน้ำนะ ครับ ก็ขอขอบคุณขอบใจบรรดาพี่น้องที่ได้มาร่วมการร่วมงานในงานบุญบ้านเฮาเจ้าศรัทธาเนาะ เออ เนี่ย ส่วนเด้อ เป็นพระฝน ลูกหลานมีหามีสิบเนาะ อยู่ที่บ้านน้องมิกเนาะพี่น้อง เพิ่นแห่พระเบสทางศาสนาเพิ่นเนาะ ก็ปากน้ำปากอาดตาหัวเสือก็เอามาเทศน์พ่อแม่ครูอาจารย์เฮาก็นับว่าได้บุญได้กุศล ได้ยาจ้ะ พี่น้อง สัญญาณนะที่หา ยาคนยาบาดเว้ย รักสองเมื่อแล้วแม่เด้อ ขอบคุณนะพี่น้องเนาะ แล้วก็ขอขอบคุณขอบใจมายังพี่น้องชาวบ้านน้องมิก ตามประเพณีเพิ่นจะแห่แบบขอฟ้าขอฝนเนาะพี่น้อง ตามรูปภาพเลยจ้ะทุกคน โดยเฉพาะในคืนไฟ หรือว่าปัจจุบันใหญ่ ผ่านมายาสูบสูบเทียน อันใดก็แล้วแต่เนาะ ตามศรัทธามาล่าดวงดอก ขอตาเฮ็ดอันใดก็ได้ ตามใจเจ้า ผู้สุพุทธว่าซั่นเนาะ สงกรานต์เคยเห็นอยู่ว่าสงกรานต์ แบแล้ว ทุกคน หลังจากเฮามาตะบุญบ้านน้องมิกแล้วเนาะ กำลังมาฮอดฮ้านปิ้งแบะจ้า เดี๋ยวสิพากันพักผ่อนพักหยังหน่อยหนึ่ง โอ้ย จนหมูอื้อว่าขับรถ ก็บ่ไกลเนาะ อยู่บ้านน้องมิกเนาะ เข้าทางบ้านกล้วยก็เลย หรือว่าหลัก 6 หรือว่าโนนสว่าง พวกเราผู้ใจพากันเข้าทางหลัก 6 บัดนี้ตอนมา มาทางโนนสว่างจ้ะทุกคน อ่ะ คลิปนี้ก็บ่มีหยังหลาย ฝากพ่อแม่พี่น้องเป็นกำลังใจให้ปูนาแหน่เด้อ ไปติดตามปูนาในยูทูบแหน่เด้อจ้า แล้วพ้อกันใหม่คลิปหน้า สบายดี บ๊ายบาย